낙타 그저 덩치 큰 동물이라고 생각하셨나요? 큰 오해입니다. 오늘은 낙타의 놀라운 능력, 바로 코를 닫고 열 수 있는 능력에 대해 거예요. 사막의 강한 바람 그리고 날리는 모래, 이런 환경에서도 낙타는 절대 당황하지 않아요. 왜냐면 낙타는 코를 닫았다 열 수 있는 능력이 있기 때문이죠. 모래 바람이 불 때 낙타는 코를 닫아서 모래가 들어오는 걸 완전히 막아요. 그리고 바람이 멈추면 낙타는 다시 코를 열어서 자연스럽게 숨을 쉴 수 있죠. 모래 바람 속에서도 절대 멈추지 않는 낙타, 이 놀라운 능력 덕분에 낙타는 사막에서도 완벽하게 생존하는 프로 서바이벌러가 될 수 있답니다. 더 많은 동물들의 비밀이 궁금하다면 구독과 좋아요, 댓글로 알려주세요.